މަސައްކަތްތަކަށް ބަލަންޏާމުން ހުންނާނެ ދެތިން ފިލްމެއް. އަޅުން މިހާރު މާބޮޑަކަށް ހަނދާނެއް ނެތް، ހީވަނީ ހަތަރު ހަޅަ، ދެން އަދި އުޅޭނެ ސޮބާ، އެއްޗެއް އިންތިހާ. ދެން އަދި ބިރުވެރި އެއްޗެހި އުޅޭނެ ހޭޅިފޮނުން. ދެން އެ އެއްޗިއްސަށް ބަލާއިރުގަ ހުރިހާ އެއްޗެއްގެ ޝޫޓިން ނިމިއްޖެ. އެކަމަކު ހަމަ ޑަބިން ޑަބިން ދެން ސޮބާގެ އެތީގެ އިންތިހާގެ އޮންނާނެ މިހާރު ހަމަ 50% ކޮށްފަ. ދެން އަނެއް މިބުނާ ބިރުވެރި އެތީގެ އިންނާނެ ހަމަ 30% ވަރު ކޮށްފަ. ދެން އެ ފިލްމުތައް ނުނިކުމެގެން އަޅުގަނޑު ވެސް މިހާރު އަސްލު ވަރަށް ނުދަން މިހެން ފިލްމު ނަގާކަށް. އައުޓް އޮފް ޑޭޓް ވީމަ ސޯ ފިލްމު ނެރޭތީވެއާ އެއްކޮށް އެހާ ބޮޑަށް ނުދަން ވެސް މިހާރު. ބިމުގަވާ، ކަލާތީ ހަނދުވަރު ހަނދުގަވާ، ކަލާތީ މިހިތޭ މޭގަވާ، ކަލާތީ ކަމަނާ ހިތުގަވާ. މި ދާއިރާއަށް ދެން އަޅުގަނޑު ހަމަ ވަދެވުނީ ނެށުމުގެ ދާއިރާއިން ކަންނޭނގެ. ދެން ނަށަން އެއީ ހަމަ އަޅުގަނޑު ވަރަށް ކުރިން ފެށިގެން ވެސް ހަމަ ޝިމްލާޔާ ވަރަށް ރައްޓެހިވާނެ. ހަމަ ދެން ކޮންމެ ގުރޫޕެއް ނަށަން ފެށީ. އޭރުކޮށް ހަމަ ނެށުމުގެ ދާއިރާއިން ގޮސް އަސްލު ފިލްމީ ދާއިރާއަށް ވަދެވުނީ. ދެން އެއީ ދެން ހަމަ ގާތްގަނޑަކަށް އެކައްޗެއް ކަންނޭނގެ. ފުރަތަމަ އަޅުން ކުޅެފަ އިންނަނީ ލަވައެއް، އެއީ 2005. ދެން އޭގެ ފަހުން ޑްރާމާއެއް ނުވެސް ކުޅެ، ދެން ކުޅުނު ފިލްމެއް. ހީވަނީ އެއީ ވެސް 2005 ނޫނީ 2006ގެ ކުރީކޮޅު ކަންނޭނގެ ދެން. ފިލްމު ކުޅުމަކީ އަސްލުގަ އެހާ ބޮޑަކަށް ކުރިން އަސްލު ނިންމާފަ އެކަމެއް ނެތް. ދެން ވަރަށް ކުޑައިރުން ފެށިގެން ވެސް އެކި ލަވަތަކަށް ނަށާ މަޖަލަށް އެހެން އުޅެ އުޅެ ގޮސް ވަރަށް ގިނައިން މަދޫރީމެންގެ ލަވަތަކަށް ނެށޭ. ދެން ނަށަމުން ނަށަމުން ގޮސް އަސްލު ނެށުމުގެ ދާއިރާއިން ޝައުގުވެރިކަން ދެން އޭގެ ފަހުން ފިލްމީ ދާއިރާ. ވާ ލޯބިންނޭ މިދެނީ މުޅި ޖާނު މަގޭ ހިބައިން، ތިޔައީއޭ ހޯދަން މައެދޭ ފަރި ފަރި މައިނާ. އަލަށް ވެސް ވަންނާނެ މިހާރު. ދެން ވަރަށް އެއްކަލަ މިހާރު ނޫޅެނީ ކަންނޭނގެ އެހާ އެއްޗެއް ނޭނގޭ ކުދިންނެއް. ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް އިންޓެލިޖެންޓް ކުދިން ކަންނޭނގެ. ދެން ހަމަ މި ދާއިރާއަށް ވަނީ ކިޔާފަ އޭނަ ނުޖެހޭ ދާއިރާގަ ތިބޭ ކޮންމެ މީހަކު ކޮންމެ ކަމެއް ކުރާށޭ ބުނާ އިރަކަށް އަދި ކުރާކަށެއް. އޭނަގެ ވެސް އިންނަން ޖެހޭނެ ގޮތެއް ތިމަންނަ ކުރިއަށް ދާނީ މިހެންނޭ. އެގޮތަށް ހަމަ ކުރިއަށް ދަންޏާމު އަލަށް ފިރިހެން ކުއްޖަކު ވަނަސް އަންހެން ކުއްޖަކު ވަނަސް ހަމަ ރަނގަޅަށް ކުރިއަށް ދާނެ. އެކަމަކު ޑިސިޕްލިންއަކީ މުހިއްމު އެއްޗެއް އަސްލު ދާއިރާގަ. ނޫން، އަޅުގަނޑަކަށް ހަމަ އެއްވެސް ވަރަކަށް އަލަށް ވަދެގެން ވީ އުނދަގުލެއް ނެތް. ހަމަ ނިކުތީންސުރެން ވެސް ހަމަ އަޅުގަނޑު ހަމަ މަޑުމަޑުން އެއްޗެހި ކުޅެމުން ކުޅެމުން ގޮއްސަ ދެން އެކަ ބްރޭކެއް އަޅުގަނޑު ނަގަން ޖެހުނު. ދެން ޕްރެގް ވެގެން ގޮއްސަ ކިޑެއް ލިބިގެން ވެސް ވަރަށް ފަހުން އަސްލު އަނެއްކާވެސް އަޅުގަނޑު ކުޅެން ފެށީ. ބޭނުމޭ މި ހިތުގަ ނިންދަވަން ތިޔަ އާޝިގާ. ބޭނުމީ އުޅޭށޭ ދުނިޔެއިން އެކީގަ، ދުނިޔެއިން އެކީގަ. ފިލްމީ ދާއިރާ އެކަންޏެއް ނޫން ކަންނޭނގެ، ކޮންމެ ދާއިރާއަކަށް ބެލިޔަސް ހަމަ އެ ތަނެއްގަ އުޅޭނެ ގޯސް މީހުންނާ ރަނގަޅު މީހުންނާ. އެއީކީ އެ ދާއިރާއެއް ވެގެންނެއް ނޫން. އެ ފުރަތަމަ އެ އިންސާނާގެ ހުންނަ ސިފަޔަކުން ދޯ އެ އަންނަނީ ބަދަލު. ދެން މިސާލަކަށް ގަވަމެންޓްސް މި ސަރުކާރު ވަޒީފާއެއްގެ ތެރޭގައި އޮވެދާނެ ކަންނޭނގެ ތިބުނާ ކަހަލަ ގޯސް ކަންތައްތަކެއް. އެ ކުއްޖާއަށް ހަމަ އުޅެން އުނދަގޫ ވަރަށް. އެ ކުއްޖާ ކަމެއް އެ ދިއުމާ ނުދިއުމާ އެ ދިމާލަކަށް ދެން އަޅުގަނޑު ބުނަނީ ފިލްމީ ދާއިރާ ވެގެން. އޫރޭ ބިމުގަވާ، ކަލާތީ ހަނދުވަރު ހަނދުގަވާ، ކަލާތީ މިހިތޭ މޭގަވާ، ކަލާތީ ވިންދޭ ލޭގަވާ. އަންހެނުން ވެސް މަދު، ފިރިހެނުން ވެސް އަސްލުގަ އެހާ ގިނައެއް ނޫން ކަންނޭނގެ. އެއްޗެއް ކުޅެން ބަލާއިރުގަ އަސްލު ނުލިބޭ، އެވެއިލަބަލް މީހަކު ނުހުރޭ. އަންހެނުން އަޅުގަނޑަށް ހީވަނީ ދެން އެއްކަ ރާއްޖޭގަ އަނެއްހެން އާންމުކޮށް އޮންނަ ކަމެއް ކަންނޭނގެ މި ތަންކޮޅެއް އަވަހަށް މީހުންނާ ދެން ކުދިން ހޯދުން. އެހެންވެ ދެ ކުއްޖަކު ލިބުނީމަ އަސްލު ދާން އުނދަގޫވަނީ. ދެން ފިރިމީހާ ގިނަ ފަހަރަކަށް ބޭނުމެއް ނުވާނެ އެހެން ފޮނުވާކަށް. ކޮންމެހެން ނުފޮނުވާކަށް ވެސް ނޫން ކަންނޭނގެ. ދެން ދިރިއުޅުމުގެ ކަންތައްތަކަށް އުނދަގޫވާތީ ކަންނޭނގެ. ފުރަތަމަ އަޅުގަނޑަށް ވެސް މިހާރު އުނދަގޫ ދާން. ކުއްޖަކު ހުންނާތީ އަސްލު ރަށުން ބޭރަށް އެހެން މަސް ދުވަހަށް ގޮސް އުޅެން އަސްލު އުނދަގޫވަނީ. އެހެންވީމަ ކަންނޭނގެ އަންހެން ކުދިންނަށް އެހާ އުނދަގޫވަނީ. އަންހެނުން ވަކި މަދީކީ ނޫން ކަންނޭނގެ ފިލްމީ ދާއިރާ. ކަލާތީ ލޯތްބޭ ހިތުގަވާ، ކަލާތީ ނޫރޭ ލޮލުގަވާ، ކަލާތީ އާޝިގު ބޭނުންވާ. ޑިސިޕްލިން ނެތިގެން ބަޔަކު ޝައުގުވެރި ނުވަނީއޭ، ނުވަންނަނީ އެހެންވެގެންނޭ. ފިލްމީ ދާއިރާއަށްވުރެ މިހާރު މަޖިލިސް ތެރެއަށް ބަލާލިޔަސް މާ ރަނގަޅަށް ފެންނާނެ ކަންނޭނގެ ޑިސިޕްލިން ތިގޮތަށް ބަލަންޏާ. އެންމެ ރަނގަޅަށް ކިޔަވަން ތިބޭ މީހުން ކަންނޭނގެ. އެކަމަކު އެ ހާލަތެއްގާ ދިމާކޮށްފަ މިސާލަކަށް އެތާވެސް އެބަ ދޭ ހޫނުވެގެން. އެއީކީ ވަކި ދާއިރާއެއް ވެގެނެއް ނޫނޭ، ހަމަ ސަރުކާރު މިބުނާ ސަރުކާރުގެ އޮފީސްތަކުގެ ހަމަ އޮވޭ އެކަންތައް. އެންމެ ރަނގަޅަށް ކިޔަވާފަ ތިބޭ މީހުންގެ ހަމަ ހުންނާނެ ކޮންމެ މީހެއްގެވެސް ރަނގަޅު މީހުންނާ ކޮންމެ ދާއިރާގެވެސް ރަނގަޅު މީހުންނާ ގޯސް މީހުންނާ. އެހެން ވަކި ފިލްމީ ދާއިރާ ވެގެނެއް ނޫން. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ދެން މި ދާއިރާއަކީ އަސްލު ވަރަށް އާޓިސްޓް އަނެއްހެން ކްރިއޭޓިވް މީހުންނަށް އަނެއްހެން އުޅެވޭ ދާއިރާއެއްވީމަ، ކޮންމެ ކޮންމެ ކުއްޖަކަށް އަސްލުގަ ކެމެރާއެއްގެ ކުރިމަތީގަ ވާހަކަ ދައްކަން، އެކްޓް ކުރަން، ނަށަން ހަމަ ނުކެރޭނެ. އަޅުގަނޑުމެން އެނގޭ އާ ކުދިން އެހާމަ ޓެސްޓް ކޮށްލާއިރު ހަމަ ވަރަށް އުނދަގޫ. އެކަ އޭނަ އުޅޭގޮތް ފެނިފަ ދެން މިސާލަކަށް ޕްރޮޖެކްޓެއް ހިފައިގެން ދާ މީހާ ވެސް ބޭނުމެއް ނުވާނެ އޭނަގެ ޕްރޮޖެކްޓަކަށް އެހާ މިސާލަކަށް އޯކޭ ނޫން ކުއްޖަކު ދާކަށް. ދެން ހަމަ ގުޅާނީ އެއްކަލަ އެންމެ ގިނަ ދުވަސްވީ މީހާ، އޭނަސް ބޭނުންވާނެ އަސްލު އޭނަގެ ޕްރޮޖެކްޓް ކުރިއަށް ދާން. އެހެންވީމަ އޭނަސް ބޭނުންވާނެ ހަމަ އެންމެ ރަނގަޅަށް އެކްޓް ކުރެވޭ މީހާ، އެންމެ ރަނގަޅަށް ނެށޭ މީހާ ލާން. އެއީ ކަންނޭނގެ ވާގޮތް. އާދޭ މޭގަ ބީހިލާ ފިރުމާލަދީ ހަދާލަން. އާދޭ ހިތް އުފާކުރަން. ވަކި ފިލްމީ ތަރިން ވެގެންނެއް ނޫނޭ އެހެން ވަނީކީ. އަޅުގަނޑު މިހިރީ ހަމަ އެކްސްޕީރިއެންސް ކޮށްފަ މި ތަނަކަށް ޖޮބަށް ސީވީ ވައްޓާލާ ހިސާބުން އެބަ އާދޭ އުނދަގޫ އެއްބައި ފަހަރަށް. އެހެން މިބުނީ އެކްސްޕީރިއެންސް ކޮށްފައޭ މިހިރީ. އަޅުގަނޑުމެންނަސް ޖޮބު ނުލިބޭތީކީ ނޫނޭ ކޮންމެހެންނެއް އެހެންނޭ ކިޔާފަކާއި ކޮންމެހެން ޖޮބަކަށް ދާކަށް ވެސް ބޭނުމެއް ނޫން އެދަށް ބުނަންޏާ. ކަލާތީ ރޫހޭ ބޭނުންވާ، ކަލާތީ ރާޖާ ހިތުގަވާ. ކަލާތީ ދިރުމޭ. ފިލްމީ ދާއިރާ ގުޅޭ ކުއްޖެއްގެ ވެއްޖާ ނަން ތަންކޮޅެއް ފަސޭހައިން އެނގޭނެ ކިޔާލަން. އެހެންވެ އެކަ ފިލްމީ ދާއިރާ މީހަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ މަގުމަތިން ދަމުން ތަނަކުން ފެންނަ ހަމަޔަކަށް ހޯއްބޯ ޖަހާހެންނެއް ވެސް. އެކަމަކު އަޅުގަނޑުމެން ދާއިރާއަށް ތިބޭ މާގިނައިން ހިތް ހަޅޭއްލަވާ ކުދިން. ހަމަ ދެއަރިމަތިން އެގޮތަށް ހަމަ ނަން އެނގޭއިރުވެސް އެންމެ ހަޑިކޮށް މި ދަރިފުޅު ގޮވައިގެން ދާއިރުވެސް ހަޅޭއްލަވާ ކުދިން ތިބޭ. އެހެންވީމަ އެއީކީ ވަކި ފިލްމީ ދާއިރާ ވެގެން އެކަ ފިލްމީ ދާއިރާ ޔާ އެކަ ބަޔަކު އަބަދުވެސް ވާގޮތެއް މި ރާއްޖޭގަ ކަމެއް ބަޔަކު ކުރަންޏާމު ތަންކޮޅެއް އެނގޭ މީހަކު ވެއްޖެޔާމު ހަމަ ދިމާކޮށްލުމުގެ އުސޫލު އިންނަނީ. އެހެންވީމަ އެގޮތުން ކަންނޭނގެ. ނޭނގޭ މޭގަ ހާދަހާ ފިނިކަމެއް ވޭ ބުނަން. ނޭނގޭ މިހިތަށް ވާނުވާ. އަޅުގަނޑު ނުބުނާނަން އަޅުގަނޑަކީ ޑިސިޕްލިން ދަށް މީހެކޭ. އަޅުގަނޑުގެ ނީންނާނެ ކަންނޭނގެ މީހަކު ޑިސިޕްލިން ދަށްކަމަށް. ދެން ފަހަރެއްގަ ބުނެފާނެ ލާ އެއްޗެއްސަށް. އެކަމަކު ތިބުނާހާ އަނެކެތި އެއްޗެއް ވެސް އަޅުގަނޑު ނުލަން ކަންނޭނގެ. މީ އިންޓަވިއުގަ ކަންނޭނގެ ކިރިޔާވެސް ކުރޭ މީހަކު ބުނާވަރުގެ ކުރު އެއްޗެއް ލެވިފައި އިނީ އަސްލު. އެކަމަކު އަސްލު މި ފިލްމީ ދާއިރާގަ މި ކޮށްފަ ހުރި މަސައްކަތަށް ބެލިޔަސް އަޅުގަނޑުގެ މި އަޕްލޯޑް ކުރާ، ސޯޝަލް މީޑިއާ އަޕްލޯޑް ކުރާ ފޮޓޯތަކަށް ބެލިޔަސް ހިއެއްނުވޭ ތިބުނާހާ ހެދުމަކަށްވެސް އަނެކެތި އައިސް ހުންނާނެހެން. އެކަމަކު ދެން އުޅޭނެ ހިތްހަމަނުޖެހޭ މީހުން އެވަރަށް ހެދުން ލިޔަސް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ އެއީ ދެން މާލޭގެ އެވަރެޖް ކަންނޭނގެ ހެދުން. ދެން ހިއެއްނުވޭ މަގުމަތީގަ ވެސް ހަޅޭއްލަވަމުން އެހެންނެއް ނުދުވާނެ. މީހުންނަކަށް ހަމަ ގައިމުވެސް އެއްޗެހި ކިޔަމަކުންނެއް ވެސް ނުދުވާނެ. މިސާލަކަށް އެހެންނެއް ނޫން. އަޅުގަނޑާ ދިމާލަށް މީހަކު އައިސް ވަރަށް ހަޑިކޮށް އެއްޗެއް ބުނެފިއްޔާމުން ބުނެފާނެ އެއްޗެއް. އެކަމަކު އަމިއްލައަކަށް ގޮސް އޭނަ ތަނެއް ގެންދާ ހަޅޭއްލަވާފަ އެހެންނެއް ނޫޅޭ. ހަމަ ގައިމުވެސް ނުބުނެވޭ ޑިސިޕްލިން ދަށް. ކަލާތީ ދަންވަރު ހިތުގަވާ. އާދެ، ހަމަ ގަބޫލުކުރަން ފިލްމީ ދާއިރާގަވެސް އުޅޭނެ ހަމަ ޑިސިޕްލިން ދަށް މީހުން. އެ ވަކި ހަމަ މި ބުނާހެން ވަކި ދާއިރާއެއް ވެގެނެއް ނޫން. އަޅުގަނޑުވެސް ގަބޫލުކުރަން މި ދާއިރާގަ އެބަ އުޅޭ ހަމަ ޑިސިޕްލިން ދަށް މީހުން. އެކަމަކު އެއީކީ ހުރިހާ އެންމެންނެއް ނޫނޭ، ފިލްމީ މުޅި ދާއިރާ ޖަޖްކޮށްލަންވީ ކަމެއް ނޫނޭ އެއީކީއެއް. ދެން އޭގެ މީހުން މިސާލަކަށް އެކަހަލަ އެމީހުންނަކީވެސް މިނިވަންކަންމަތީގަ އުޅޭ ބައެއް. އަޅުގަނޑުމެންނަކަށް ނުދެވޭނެ އެމީހުންނާ ދިމާލަށް އެހެން ނަހަދާށޭ، މިހެން ނަހަދާށޭ، އެހެން ކިޔަމަކުންނެއް. އެކަމަކު އަޅުގަނޑުމެން މިސާލަކަށް ވަރަށް ރައްޓެހިޔާ ބުނެވިދާނެ މިހެން ނަހަދާށޭ. އެކަމަކު ހިއެއްނުވޭ މީހަކު މިހާރަކު ގަބޫލު ކުރާނެ ހެންނެއް އަނެއް މީހާ ބުނެގެން. ކަލާތީ ދަންވަރު ހިތުގަވާ. ވާ ލޯބިންނޭ މިދެނީ. މުޅި ޖާނު މަގޭ ހިބައިން. ތިޔައީއޭ ހޯދަން މައެދޭ ފަރި ފަރި މައިނާއޭ ކައުނުން. ކަލާތީ ހޫރޭ ބިމުގާވާ، ކަލާތީ ހަނދުވަރު ހަނދުގާވާ، ކަލާތީ މިހިތޭ މޭގާވާ. ފިލްމީ ދާއިރާގަ އަނެއްހެން މަސައްކަތްކުރުމަކީ ރަނގަޅު ޖޮބެކޭ އަޅުގަނޑެއް މިހާރަކުއެއް ނުބުނާނަން. އެއީ، އަޅުގަނޑުމެން ވެސް މަސައްކަތް މިކުރަނީކީއެއް މާ ބޮޑު އިންކަމްއެއް ލިބޭތީކީ ނޫން. ދާއިރާއަށް ވާތީކީ އަޅުގަނޑަކީ ކުޑައިރުން ފެށިގެން ވެސް މިބުނާހެން ނެށުމާ މިކަހަލަ ކަންތައްތަކަށް ލޯބިކުރާ ބައެއްވީމަ ވަދެވިގެން ގޮސް ދެން މިހާރު އަސްލު މި ދާއިރާ ޖެހިފަ ލޯތްބެއްގެ ބޮޑުކަމުން އުޅެނީ. މިހާރު އަދި އަމްދުން ވަރަށް ބޮޑަށް ދަށްވެފަ މިއޮތީ. އެކަމަކު ހީވަނީ ވަރަށް އަވަހަށް އަނެއްކާވެސް މަޑުމަޑުން ކުރިއަށް އަރާހެން. ބައެއް ފިލްމުތަކަށް ވަރަށް ބައިވަރު ސްޓާރުން މިހާރު ވަރަށް ބިޒީކޮށް އުޅޭ. ދެން އަދި އަޅުގަނޑު ތަންކޮޅެއް ހަމަޖެހިލާފަ އިނަސް އަސްލު މިބުނާހެން ހަމަ ދެވެން ނެތީމަ މި ދުވަސްކޮޅު މިހާރު އަސްލު ރަށުން ބޭރަށް ދެވެން ނެތީމަ ނުދަނީ. އެކަމަކު މިހާރު އަނެއްކާ މަޑުމަޑުން ހަމަ ކުރިއަށް އެބަ ދޭ ކަންނޭނގެ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް. ދެން އެންމެ ރަނގަޅު ހަމަ އަދިއެއް މިހާރު މިއޮތް ހާލަތަށް ބަލާ ނުބުނާނަން. މީކީ ވަރަށް ވަދެގެން މިބުނީ ތިބުނާހާ ބޮޑު އިންކަމްއެއް ލިބޭނެ ކަމެއް. އާދެ ހިތް އުފާކުރަން އެކުގަ ވާން ލޯބިން. އަލަށް ވަންނަ ކުދިންގެ ފަރާތުން ޑައިރެކްޓަރުން ބައެއް މީހުން ހުރޭ ފައިދާ ނަގާ. މިބުނާ އެއްޗަކީ، ފައިދާއޭ މިބުނާ އެއްޗަކީ، އޭނަގެ އަގު މިސާލަކަށް، އޭނަ ކިޔާ އަގު، އޭނަ ފިލްމެއް ކުޅެން ތިމަންނަ 15އޭ ބުނެފިއްޔާމު، 15,000 އަލޭ ތީނަ 15,000އެއް ވޯތެއް ނޫނޭ. އެހެޔޮ 20 ދުވަސް ވިޔަސް 30 ދުވަސް ވިޔަސް މިސާލަކަށް އޭނަ 5,000 ރުފިޔާ ދެނީ. ދީގެންނޭ ގެންދެވޭނީ އާ ކުއްޖެއްވީމަ ތިޔަށްވުރެން ރަނގަޅަށް އެބަ ހުއްޓޭ، ތިޔަށްވުރެން ކުޑަކޮށް ކުޅޭ މީހުން. ކިޔަން ބައެއް މީހުން ގެންދޭ ހަމަ ގަބޫލު ކުރާ ވާހަކައެއް. އެކަމަކު އޭނަގެ ޓައިމާ އޭނަ ކުރާ މަސައްކަތާ އަލަސް ބަލަސް ހަމަ ވާނީ އެއްގޮތެއް. އެހެމަ އެއީ އަސްލު ނަގާ ފައިދާއެއް ކަންނޭނގެ އެގޮތަށް. ދެން ބައެއް ކުދިން ކުޅޭ ހިތްވާލެއް ބޮޑު ކަމުން ގޮއްސަ ކުޑަ އަގެއް ވެސް ކިޔަންދޭ. އެކަމަކު މިބުނަނީ ކުރިން ބުނިހެން ހަމަ އަލަށް ވަންނަސް ތިމަންނަ ދާނީ މިހިންނޭ. އެގޮތަށް އުއްމީދެއް އިންނަން ޖެހޭނެ ދޯ ކަނޑައަޅާފަ ނިކުންނައިރު ތިމަންނަގެ އަގަކީ ވެސް މީކަން. ތިމަންނަ މިނޫން އަގަކަށް ނުކުޅޭނެކަން، ތިމަންނަ ދާނީ މީކަން. އެއީ ކަންނޭނގެ ބައެއް ޑައިރެކްޓަރުން ހުރޭ އަސްލު ގަބޫލު ކުރަން ތިބި. ނޭނގެ މޭގަ ހާދަހާ ފިނިކަމެއް ވޭ ބުނަން. ނޭނގެ މިހިތަށް ވާނުވާ އުފަލުންނޭ ލޯބީގަ. އަސްލު އާމްދަނީއެއް މިދުވަސްކޮޅަކު އަޅުގަނޑަށް ތިކަމަކުން ވަރަށް ހަމަ ނުލިބޭ، އަސްލު ނުދެވޭ މިބުނާހެން ހަމަ. އަޅުގަނޑު ކުޑަމީހާގެ ކަންތައް ދޫކޮށްލާ ހަމަ ނުދަން ފިލްމެއް ކުޅޭކަށެއް އެހާ ގިނަ ދުވަހަކަށް ވެސް ދެވޭ. ދެން އަޅުގަނޑު ފިލްމެއް ކުޅެނީ އަބަދުވެސް ހަމަ މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ 15އަށް ކުޅޭތާ. އަދި ދެން ބޮޑެއް ނުކުރަން ނުވެސް އުޅެން އަދި ބޮޑު ކުރާކަށެއް. ކަލާތީ ކަމަނާ ހިތުގަވާ. ކަލާތީ މަލިކާ ހިތުގަވާ. ކަލާތީ މަސްތޭ އެދިގެންވާ. ކަލާތީ މަލެކޭ ފޮޅިފާވާ. ކަލާތީ ކަމަނާ ހިތުގަވާ. އަދި އެއަށްވުރެން ބޮޑުކޮށްނެއް ނުކުޅެ ހަމަ މުޅިން ވެސް ހަމަ 15. ދެން މިބުނާހެން ހަމަ ކުރީގައި ދެން ކުޅުނު އޭގެ ފަހުން ހަމަ އަޅުގަނޑާ އެއްކޮށް ނިކުތް ކުދިން ވެސް މިހާރު ހަމަ 20އަށް ބޮޑުކޮށްފަ އިންކަން އެނގޭ. އެކަމަކު އަޅުގަނޑަކަށް ނުދެވޭ ފިލްމު ކުޅޭކަށެއް. އެހެންމަ ނޫޅެން އަސްލު ބޮޑު ކުރާކަށް. މި ދެން ދިޔަސް ނުވެސް ދާނަމޭ އަދި 20އަކަށެއް. ފިލްމު ނުލިބިގެންނެއްވެސް ނޫން. ހަމަ ތެދަށް ބުނަންޏާ ހަމަ އަޅުގަނޑާ ކުޑަމީހާޔާ ދެން އަޅުގަނޑު ކައިރީގަ ހުންނާނެ ކުއްޖެއް. އެކަމަކު ވާގޮތަކީ އޭނަގެ ކުޑަމީހާގެ ކަންތައްތައް ހަމަ އަޅުގަނޑު ކުރަނީ. ސްކޫލަށް ބަލާ ދިޔުމާ، ގެންދިޔުމާ، ގުރުއާން ކްލާހަށް ގެންދިޔުމާ، ޓިއުޝަން ނަގާދިނުމާ، ދެން މިކަހަލަ ކަންތައްތަކަށް ވަރަށް އުނދަގޫ އެހާ ގިނަ ދުވަސް ގޮސް ބޭރުގަ އުޅުނީމަ. އެ ކުއްޖަކު ހުއްޓަސް އޭނައަކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން ދެން ހުރިހާ ކަމެއް ޖައްސާކަށް. އޭނައަކީ ދެން ހަމަ އަޅުގަނޑު ބޭރަށް ދާ ގަޑީގަ ކުޑަމީހާ ކައިރީ އެހެން ބަހައްޓާލަން ބޮޑަށް ކުއްޖަކު ބޭނުންވަނީ. ފިލްމު ލިބޭ ދެން ވަރަށް ފަހުން ވެސް ވަރަށް ބައިވަރު ފިލްމުތަކެއް ދޫކޮށްލައިފި ހަމަ. ހަމަ ގައިމުވެސް އެނގިގެން ތިން ފިލްމު ހަމަ ވަރަށް މިހާރުވެސް މުއާގެ އެއްޗަކަށް ވެސް އެބައިން ގުޅާފަ. ދެން އަދި އަޅުގަނޑު އެޔަކަށް ވެސް އަދި ވަކި އާންސަރެއް ނުވެސް ދެން. ޖަވާބެއް ނުދެން އަދި. ނޭނގެ ވާނެ ގޮތެއް. ކަލާތީ ލޯތްބޭ ހިތުގަވާ، ކަލާތީ ނޫރޭ ލޮލުގަވާ، ކަލާތީ އާޝިގު ބޭނުންވާ، ކަލާތީ ދަންމަރު ހިތުގަވާ. ވާ ލޯބިންނޭ މިދެނީ މުޅި ޖާނު މަގޭ. މި ދާއިރާ މި ހުންނަ ވަރަށް ބައިވަރު މައްސަލަ ޖެހޭ ތިބުނާ ވާހަކަޔަކީ، އަޅުގަނޑަކާ އެއްވެސް މީހަކާ އަނެއްހެން މައްސަލައެއް ނުޖެހޭ. އެކަމަކު ފިލްމީ ދާއިރާ މީހުންނާ އެއްކޮށް އަޅުގަނޑު ތަންކޮޅެއް ކުރި ތަންކޮޅެއް ގިނައިން އުޅެން. އެކަމަކު ހަމަ ދާއިރާއަށް ދުރުވީމަ ތަންކޮޅެއް މިހާރު މަދު އަސްލު ކޮފީ ތަންތަނަށް އެރޭލެއް. ދެން ވާގޮތަކީ އަޅުގަނޑުގެ ޓައިމް އިންނަ ގޮތުން މިސާލަކަށް އަނެއްކޮޅުން ވެސް ބިޒީ ވެދާނެ. އެހެންވީމަ އެއްކޮޅެއް ނުދެވޭ އަސްލު. އަޅުގަނޑަށް ކޮފީއަށް ދާ އުޅޭނެ ރައްޓެހިން ކުދިކޮޅެއް ދެން އެހެން ތަންކޮޅެއް ގިނައީ ހަމަ ހުރިހާ ވެސް ފެނުނީމަ އެކަމް ވާހަކަ ދައްކަން އެ ހަމަ މުޅިން ކަނޑައެޅިގެން ދުރުވީ. ދެން އަވަސް ވީކެންޑުގެ މި އަލަށް އަވަސްއުން އެކަ ފަށައިން އުޅޭ އެއްޗެއް ދެން ވަރަށް ސަޅި ކުރިން ގޮއްސަ ހުރި އެއްޗިތައް ބަލާއިރު ދެން އަދި އަލަށް މި ކްރޫއާ އެއްކޮށް މި މަސައްކަތް ކުރީ އަދި މި އަނެއްހެން ވެސް ތަފާތު މަސައްކަތެއް. ފަރީމެން އަނެއްހެން ވެސް ކުރާ ކަހަލަ ޝޫޓެއް ނޫން މީ. އަކީ ފޮޓޯ ޝޫޓެއް އެކަމަކު ވެސް އިންޓަވިއުއެއްގަ ވީޑިއޯ، ފޮޓޯ ޕްލަސް އިންޓަވިއު. ދޭނަމޭ ކަލާޔާ މިހިތާ ޖާން އެކީގާ. ވާނަމޭ ކަލާޔާ އަބަދަށް އެކީގާ. އާދެ، އަޅުގަނޑާ އަދި އަލަށް ދިމާވި ފޮޓޯގްރާފަރެއް. ދެން އަޅުގަނޑަށް ކުރީގެ ފޮޓޯތަކަށް މި އަވަސް ވީކެންޑުގެ ފޮޓޯތަކަށް ބަލާފަ އުޅެނީ ވަރަށް ރީއްޗޭ ފޮޓޯތައް. ދެން އަޅުގަނޑުގެ ވެސް ފޮޓޯތައް އުއްމީދު ކުރަން ރީތިވާނެ ކަމަށް. ދެން ކުރީގެ ފޮޓޯތަކަށް ބަލާ ހީވަނީ ރީތިވާނެހެން ދެން. ކަލާތީ ދިރުމޭ ހިތުގާވާ، ކަލާތީ ނަފްސޭ ދުލުގާވާ، ކަލާތީ ރޫހޭ ބޭނުންވާ، ކަލާތީ ރާޖާ ހިތުގާވާ. ވާ ލޯބިންނޭ މިދެނީ މުޅި ޖާނު މަގޭ ހިބައިން. ދެން އަޅުގަނޑަށް ސްޓައިލިސްޓަކަށް ވެސް މިހިރީ ނޫރާ. ދެން ވަރަށް ކޮމްފަޓަބަލް ނޫރާއާއެކު މަސައްކަތް ކުރަން. ނޫރާއަކީ ދެން ގާލްއެއް ވީމަ ކަންނޭނގެ ދެން އާހެންނެއް ހިއެއް ނުވޭ ފެނިފަ ހަމަ. ވަރަށް ކްލޯޒް، ވަރަށް ރަނގަޅު. ދެން އަދި އަލަށް އަޅުގަނޑަށް ޖަސްޓިން މި ދިމާވީ މޭކަޕް އާޓިސްޓަކަށް. ދެން ކުރިން ކޮށްފަ ހުރި ވޯކްތަކަށް ބަލާފަ ހީވަނީ ވަރަށް ރަނގަޅުހެން. އެކަމަކު ދެން މިކޮޅުން ބޭނުންވަނީ ތަފާތު ލުކްއެއް. އެހެންވީމަ އަޅުގަނޑަށް ހެއާ ސްޓައިލް އެއްޗެހި ވަރަށް ތަފާތުކޮށް ހެދި. ދެން އެކަމަކު އަޅުގަނޑަކަށް އެހާއެއް ނޫން އަސްލު ހެއާ ސްޓައިލް. އެކަމަކުވެސް ދެން ލެޓްސް ސީ ދޯ ފޮޓޯތައް.